오늘의 컨텐츠는 30분 동안 여러분들 두 분이서 뭘 하는지 관찰 카메라를 진행해 보려고 합니다. 날로 컨텐츠 먹으려는 건 절대 아니고요. 정말로 궁금해서 진행자 없이 두 분을 두고 나갈 겁니다. 각설하고요. 30분 있다 뵙겠습니다. 보세요. 저 새끼 존나 잘하는 건데. 유하. 이게 뭐야? 어? 몰카인가? 뭐, 진짜 30분 동안 있는 거냐? 몰라. 요리해 먹으라고 저기 앞에 해놓은 건가? 뭐 같아? 뭐지? 뭐지? 뒤에 누구 숨어있나? 어. 깜짝이야. 아씨. 아씨. 뭐야, 다 보이네? 와, 신기하다. 나 혼자 산다 같아. 평소 때처럼 하세요? 예? 평소 때처럼 하세요? 평소 때 제가 뭐 했는데? 원래 하듯이. 저 원래 하듯이 하고 있는데. 에이. 평소에 말한 거잖아요, 제가. 에이. 왜요? 너무 의식한다, 카메라. 언제 어떻게 왜 했나요? 안 평소에? 그러세요? 평소에 어떻게 했나요? 다정하게. 예? 다정하잖아. 아 괜히 각 잡으려고. 아니 뭐 아, 이거 병 같아. 아, 카메라 있으면 뭐라고 해야 될 것 같아. 슬쩍 다정하게 하래. 소근소근거려. 머리 살짝 넘기라고. 아니, 아! 내 머리. 원래 안 이러잖아요. 카메라 앞에서 뭐 이렇게. 진짜 이게 단가? 그런 거 같은데. 꽤나 시시하고. 여기 많이 떨어졌다. 미모는 현서무기. I'm a beautiful girl. 난 beautiful girl. 왜 먹어? 아 허락 맞고 먹어.
야, 나 눈에 뭐 들어가냐 여기? 응? 아씨 왜 이렇게 간지럽지 여기가? 간지러? 뭐가 들어간 것 같아. 이물감이 느껴져. 그러면 코로나야? 인공눈물 하나 사. 결막염 이런 거 아니야? 몰라. 뭐가 들어간 것 같아. 눌러봐. 나 뭐 들어? 찔러서? 울어서 이렇게 빼 한번. 찔러줘? 지금 계속 느껴져. 한번 눈물 해서. 인공눈물 있는 사람 없나? 사무실에? 몰라. 뭐가 들어간 것 같아. 뒤쪽에 뭐가 들어갔나? 이렇게 저쪽 봐봐. 아 들어왔다. 뭐가 들어가 있어? 흰 색깔 조그만한 거. 그래? 진짜 조그만한 거. 봐봐. 봐봐. 내려봐. 밑에 있어. 아니 이렇게 내려봐 손. 저쪽 끝에. 저 안에 보이지? 저거. 저 휴지? 물 묻혀서? 아니. 왜 구경해? 저거 맞나? 저 맞는 거 같은데? 근데 저거라도 빼봐. 사왔다. 저 있네. 어떻게? 아니 이거 면봉이 있어야 될 것 같아. 멤버 있어. 줘? 나가면 안 되잖아. 아니야 나 나중에 끌래. 아니 이걸 빼. 무서워. 여기서 나 엄청 예쁘게 나온다. 어머 웬일이야? 봐봐. 아 나 못할 것 같아. 안 아파. 하나도 안 아파. 이렇게 해서 그냥 이렇게 찍으면 같이 딸려 나와. 너 돌려봐. 이렇게 고개를 들어. 바로 있네. 손톱. 안 아파. 진짜 안 아파. 손톱 치워봐. 치워. 안 났어 그래. 안 아프지? 아 따가워. 안 아파. 간지러워 그게 아니고. 일단 빼고 이렇게 빼고 해. 이건가 진짜? 그럴 수도 있어. 아닐 수도 있지. 근데 일단 이게 이물질 하나 이거니까. 야 근데 왜 안 나와? 나 씹다. 봐봐. 갖고 와. 저뭐 너 원래 있는 거 아니지? 몰라. 사실 아까 하고 싶은데. 어디 갔어? 원래 있는 건가? 난 건가 뭐가? 그래서 그눈 안에 나나 그렇게? 이거 흰거 이거 말하는 거지. 근데 움직이긴 한번 이걸로 해보자. 움직였으면 진짜 움직였겠지 이거. 안 움직이잖아. 난 건가 보다. 뭐지? 결막에? 이걸 뭐라 그래? 여기를. 내롱살? 근데 거기에 원래 나나? 다래끼야? 다래끼인데 그 안에서 나오나 다래끼가? 저렇게 나오는 거네? 다래끼 위치 이렇게 써. 다래끼 위치. 이거 콩다래끼 이런 거. 겉다래끼.
그거 다리끼인가 봐. 맞나? 콩가루의 위치가 이상한 거. 아닌 것 같은데? 야, 열어봐. 완전. 다리끼인 거 같아. 그쪽이 근데 이모가 느껴져? 밑에 쪽? 몰라. 뭐가 난 건가? 그 밑에 아니면 나 어제도 정확히 아침에 이런 느낌이 있었거든. 근데 낮았어? 저녁에는 안 났어. 영식을 못한 거야 내가. 응. 지금 느껴져. 다리끼 같은데? 밑에 나무? 야 잠깐 걸리지 마. 맞는 거 같아. 안 움직여. 그치? 이 정도 건드렸으면 빠져야 되잖아. 그치? 다리끼 얼마? 얼마? 이걸 치워. 진짜로. 망했다 씨. 근데 원래 거긴 안 와, 다리끼가? 특이하네. 야 걔 걸리지 마. 다리끼가 아닌 것 같은데? 아니면 그런 거. 눈에 짜는 거. 눈 여드름? 이거. 약국 가봐. 병원 가야 되나? 약국 가서 안약만 넣어도 나아질걸? 그 전용 안약. 그래? 어. 안과 가는 게 좋긴 한데. 귀찮잖아. 그니까. 안과 가는 게 좋긴 하지. 눈은 소중하니까. 야, 아, 이거 떨어진다고. 떨어져! 그래도 떨어진다고 이렇게 밑으로 계속 하면 니 아까 전에 무슨 라면 묻었다고 알떨더니 지금 뭐가 존나 많이 묻어있네 이미. 응, 그러네. 이건 뭐야 이거 옷이 소매가 왜 이렇게 더러워? 어때 이런 이미지 싫지? 난 상관없어. 존나 이상하단 말이야. 왜 상관이 있냐고. 괜찮아. 난 나 자체가 깨끗하니까. 너 안 깨끗하잖아. 너 샤워 잘 안 하잖아. 해, 어제 했어. 야 샤워는 하루에 한 번씩 해야 되는 거야. 아니라니까. 하지만 샤워까지는 좀 그렇지. 뭐가 그래? 옷은 더러워도 내 몸은 더럽히지 말아줘. 머리는 맨날 감지. 아 그럼 떡지니까 어쩔 수 없이 감는 거잖아 네가. 세수도 맨날 하고 폼클렌징. 아 그럼 당연히 해야지 화장했으면. 손 발도 맨날 닦고 속옷도 맨날 갈아입어. 안 씻고 속옷을 갈아입어? 아 X같다. 속옷을 안 갈아입는 거야? 아니면 안 씻고 갈아입는 거야? 그러니까 갈아입는데 어디 어디까지? 그만 먹어. 어떻게 된 거야? 아 있어 나만의 방식이. 갈아입어! 갈아입어. 이거 나만의 리그야. 나 뭔지 알 것 같아. 그래 그만해. 갈아입어 그냥! 갈아입는다고. 안 갈아입는다는 소리잖아. 아니야. 그럼 너 저거 얘기하는 거 아니야? 뭐? 어? 뭐? 라이너를 한다는 얘기 아니야? 아니야. 그럼 뭔데? 부분 샤워? 그만해. 아 개오바잖아. 수치스러워. 그럼 씻으면 되잖아! 근데 내가 샤워를 하면 40분 50분씩 해. 나 짧게 못해. 아니 40분 50분을 40분 50분을 하루 이틀 걸려서 할 바에 아니 이틀에 한 번씩 할 바에 20분씩 하루에 한 번씩 하면 안 돼? 나 짧게 못 빠져. 너 샤워를 며칠에 한 번씩 해? 솔직히 진짜 냉정하게 샤워 추울 때. 일주일에 한 번? 솔직히 일주일에 한 번 하자. 추울 때. 여름에는 맨날 여름은 맨날 해. 그러니까 추우면 얼마에 한 번씩 하냐 요즘 별로 안 춥잖아 응. 그럼 요즘 잘 안 하겠네
솔직히 일주일에 한두 번 하지. 응. 몸이 샤워는 맨날 해? 너 맨날 하고? 당연한 거 아니야? 왜? 아침에 저녁에. 아침에. 난 무조건 아침에. 야 저녁에 난 해야지. 무조건 아침에. 그만 아무것도 안 빨고 바로 집에 들어가서 누워? 잠옷 갈아입고? 씻어야지. 그러니까 응. 세수 나온다는 거 아니야? 세수하고 손 씻고 발 씻고 머리는? 안 감아. 아 나도 아침에 감긴 해. 머리 근데 밤에 감는 게 좋다 그랬어. 맞아. 먼지 묻어가지고. 차는 밤에 해야지. 근데 밤에는 어차피 아침에 또 해야 되잖아. 그러니까 아침에 안 하는 거지. 아침에 해야 돼. 난 아침에 샤워 안 하고 나오면 찝찝해. 뭔가 그 아침 상쾌한 공기를 맞으면서 그 상쾌함을 느껴야 돼 나는. 아 그래? 응. 이거지. 밤에는 샤워만, 아침에 머리만. 어? 밤에는 샤워만, 몸만. 아침에 머리카락만. 아 존나 더럽다 진짜. 씻어! 알지 마! 이거 안 돼! 근데 몸 여자들 좋아할걸? 모든 여자를 더러운 여자로 만들지 마. 내가 들어? 일주일에 한 번 샤워하는데 그럼 안 더럽냐? 두세 번. 아까 한 번이면 그랬잖아. 1, 2번. 그 왜 두세 번을 갑자기 그랬어? 1번 이상. 좀 너무 적은 것 같아. 두세 번. 일주일에 두 번으로 그냥 쇼 보자. 세 번, 세 번. 두 번, 세 번은 이틀에 한 번씩 간다는 소리인데 니 안 하잖아 이틀에 한 번씩. 맞아. 아니, 화, 일 이렇게 할 수 있어. 화, 토. 그러니까 그럼 일주일에 두 번이잖아. 아, 맞아. 요즘 너의 고민은 뭐야? 고민? 너 고민 털어놓는 거 존나 좋아하잖아. 무슨 고민? 요즘 무슨 생각하면서 살아? 살찐 거? 살찐 거? 응. 살찐 거는 그냥 안 먹으면 되잖아. 뭐 하면서. 힘들어. 그거가 다야? 너의 요즘 머릿속에 있는 생각이? 그리고 머릿속에 이제 퍼센테이지로 얘기를 해봐. 요즘 넷플릭스에 빠졌어. 12,000원을 주고 결제를 하면서 그 뽕을 뽑아야 한다는 생각이 가득 차 있어. 이것저것 다 보고 있단 말이지. 오늘은 인어공주를 보고 왔어 아침에. 잠자는 숲속의 공주랑. 그래서 5분 늦었어? 왜? 그냥 넷플릭스를 봐. 응. 그리고 살. 응. 그 피부 때문에 너무 스트레스 받아요. 응. 피부랑 살이 좋아져야 영상 찍을 때 예쁘게 나오는데 이 두 개가 지금 최악이야. 요즘은 그 유튜브 생각은 머릿속에 없네. 아 유튜브랑 이렇게 통틀어서 이거 다지. 그게 다 돼야 유튜브가 된다 이거? 응. 넷플릭스랑 유튜브는 무슨 상관이야? 영감, 아이디어. 공감대야? 그게 다야? 뭐 부수적인 건 많지. 또 뭐? 응? 또 뭐? 뭐 말해야 돼? 응. 그래? 너의 고민을 말해봐. 아무도 없어. 아 그래도 그럼 너의 머릿속 퍼센트 말해봐. 나처럼 가장 큰 거. 현서. 으. 현서제이. 어. 현서제이 90%. 훔쳐봐. 현서제이 90%. 응. 10% 정재열. 소름 돋게 하다. 무슨 일? 아니 니. 니 씨. 하지 말라고. 아! 거짓말 치고 있어. 우리가 걱정돼? 제일 나? 언제쯤 열심히 할까 싶지. 우리 열심히 하고 있어. 그래? 응 그럼. 최선을 다해. 최선 다하지. 너가 할 수 있는 최대의 것을 하고 있어. 달려가고 있지. 왜 대답을? 그거 뭐라 하지? 마라톤 옆에서 뛰는 사람? 저
페이스메이커. 응. 내가 페이스메이커야 지금. 누가 페이스메이커? 나. 마라톤 하는 사람 있는데. 나. 뭔 개소리라고 하는 거지? 그럼 2명이야. 내가 나를 맞춰서 조절하고 있어. 지치지 않게. 지금 조절할 때가 롱런. 지금 단거리 주장 아니라 뛸 때야. 장거리도 생각하지 말라고 해줘. 아니 일단 지금 단거리만 아니라 뛸 때라고. 응. 천천히 일단- 페이스 조절을 해야지. 응. 무슨 족도 지불도 없는데 무슨 벌써 좋게. 아니 빨리 실력을 늘리고 그 다음에 페이스 음. 조절을 해야지. 응. 왜 벌써 페이스 조절을 해? 페이스 조절은 어느 정도 실력과 응. 벌써 끝났어요? 중간적으로 잠깐 왔습니다. 선생님 이게 끝이에요? 잔소리 들으려고 넣어놓은 거예요? 컨텐츠 하고 싶다. 잔소리 듣기 싫어? 아 그럼. 잔소리 할게. 다 이렇게 맞는데. 암적이지. 응. 계속 열지 마. 근데 엄마 아빠는 너 유튜브 하는 거 보냐? 그지? 뭘 하셔? 엄마가 그저께 제이 옷장 찍은 거 보고 막 이번 영상 얼굴 좀 그렇다 이러는 거야. 내가 나 알아. 그래서 밥 먹고 있었거든. 그랬더니 연예인들이 된장찌개가 안 먹고 싶어서 안 먹니? 이러면서 좀 관리 좀 해야지. 엄마가 먹으라고 그러고 네가 관리하는데 짜증내야 되는 거 아니야? 보통? 근데 심지어 된장찌개 먹고 있진 않았거든. 그래서 아주 빼야지. 빼야지. 여름도 다가오니까. 엄마는 좋아해? 유튜브 하는 거? 엄마가 내가 하는 거를 지지해줘? 지지해줘. 뭐 언제 뭐 항상 어릴 때부터. 제이와 너와의 관계도 어때? 제이와 나의 관계. 좋아? 하나씩 좋아? 응, 하나씩 좋지? 둘이 싸울 때 없냐? 없어. 한 번도 없어? 응, 없어. 서로 꼴보기 싫을 때도 있을 거 아니야? 없어. 나도 붙어있다고. 없어. 싫어요? 진짜. 넌 그래? 제이랑? 존나 많지. 하루에 10번씩 꼴보기 싫지. 너무 붙어있어 그런가? 그럴 수 있어. 너무 오랜 기간 동안 붙어 있어서. 정유랑 난 친하잖아 근데. 약간 티격태격되는 친구가 있고 응. 서로 약간 좀 빨아주는 친구가 있어. 약간 좀 아픈 손가락인 친구 사이 이런 거 있지. 응. 그런 게 있는 것 같아. 근데 제이랑 나랑 티격태격은 아니야. 아픈 손가락이야 그럼? 우리는 아파 서로. 왜 아픈 손가락이야? 우린 서로가 아파. 왜? 우리 서로 응원해. 나 대통령 겁니다. 얼마나? 얼마나? 회사에 불만 없어? 없어. 회사에 좋은 점은 없어? 있지. 뭐 있어? 정수기 무한리 피는 거. 밖에 나가면 물 사 먹어야 된단 말이야. 또 컴퓨터 무한대요. PC방 무한대요. 어. 탁구도 칠 수 있고. 닦아줄 수 있고. 원하면 탁구장 무료. 스튜디오 무료. 대인관계 원할. 냉장고도 있고. 장비 무료. 집에 음식 가져와서 냉장고 차갑게 보온 유지할 수 있어. 그거 좋아. 난 무한 물 입히는 게 좋아. 왜 카페 가도 무한 리필 아니야 물은? 응. 근데 미지근해. 여기 차가우니까? 뜨거운 것도 나오고. 그게 다야 너가 할 수 있는. 너가 할 수 있는 회사에 대한 장점은 네가 그게 다야? 프린트도 할 수 있어. 음. 저번에 창모 사진 한번 뽑았어. 눈 간지러워 씨. 아까 야 봤다. 니 이걸로 거울 보면 안 답답하냐? 나 이거 좀 짜증나서 못 보겠어. 그래? 이걸 뭘 봐?
너가 여기 그냥 이렇게 안정하는 거 아니야? 이렇게 화장한 부위를 이렇게 보는 건가 이렇게? 그러니까 약간 이렇게? 전체적으로 보다 멀리 있는데 근데 전체적으로 안 보이잖아 이게 좀 조금 아니야. 들어가잖아. 아 근데 약간 절대 안 들어가 너 얼굴. 잠깐만. 너 절대 안 들어가 너 얼굴. 들어가. 아 절대 안 들어가. 이렇게 죽어도 안 들어가. 동서남북 이렇게 보면 되지. 동서남북 이렇게. 응. 아 때문에 얼굴 나한테 크잖아. 내가 네가 59였지. 내가 58이고. 몰라 기억. 근데 너랑 우수님 쟁기 안 나가서 내 대가리 크다고 놀리잖아 애들이. 그거 나한테 그래. 네가 제가 큰 거지. 누가 놀렸어? 댓글. 저기 잘 지내? 응. 저기 뭐야? 응? 아씨 이름 뭐야? 아 이름 까먹었어. 언지기? 아니 엄마? 연다? 창모? 랑이? 수영이? 수영이. 수영이랑 지내지. 그 유튜브 하라 그래. 수영이? 응. 내 친구들이 근데 관심이 없어 유튜브에. 그래? 어. 너 보면 안 부러워하냐? 티를 좀 안 내 나한테. 음. 아 그리고 생각보다 카메라를 좀 부담스러워해. 확실히. 셀카만 찍고 애들 이러니까 뭐라고 날까? 약간 카메라에 약간 말하거나 이런 걸 좀 어렵지 불편해. 맨 처음에. 그치 어렵지. 너도 어려운데. 넌 안 어려워야지. 야 나랑 대화하면 이렇게 저거 하는 거 아니야? 잔소리 듣는 기분이야. 응. 왜 난 잔소리 안 하려고 하는데 자꾸 잔소리가 나갈까? 나 사무실에 출근 안 할 때 내 자리 보면 어때? 빈자리 보면? 답답해. 그리고 스토리 올리면 어때? 집에서 뭐 하고 있나 싶어. 스토리를 내가 보진 않아. 보잖아! 니 내 거 다 보더만. 안 봐? 봐, 눈에 떠 있는데? 그냥 아무 생각 없이 보는 네가 걸까? 볼 때마다 무서워 벌써. 내가 얘가 뭐 하나 보는 게 아니고 아 그래? 그냥 그냥- 넘기면서? 그냥 다행이다. 넘겨지는 거지. 다행이다. 난 스토리를 잘 안 봐. 아 그래? 내가 올린 것만 봐. 난 넌 스토리 올린 넌 거 너만 봐? 없어. 내가 네 스토리 보면 무서워. 어. 왜 무서워? 응. 감시당하는 거 같아요. 잔소리 안 했으면 좋겠어. 아니 상관없어. 너가 채찍질 안 하면 누가 하겠어? 뭐라고? 너가 채찍질 안 하면 누가 나 하겠어? 채찍질 안 하잖아 너한테. 그래 엉덩이 살 닦아였어 어때? 왜? 채찍질에서. 아니 개소리를 하고 있어. 채찍 방에서 살 닦아줬다고. 근데 필요하지. 나 그래도 저번에 영상 3개 찍어보고 잘했지. 잘했어. 응. 왜 이렇게 졸리냐? 몇 분 지났지 지금? 몇 분째야? 아 이거 미리 돌려놨구나. 25분. 이게 무슨 건데 너 알잖아. 몰라. 이게 뭐야? 몰라. 그냥 이렇게 앉아서 무슨 얘기 하나 그냥 이렇게 변태의 마냥 응. 이렇게 지켜보고 있는 느낌. 그래 사생활. 은밀한 사진을. 나 다음 주 컨텐츠 생각했어. 뭐? 일단 금요일날 고데기 하는 거 머리 하는 거 한번 찍어보고 고데기 궁금해서 많아서 염색이랑. 몇 분 지났어요? 끝났다. 언제 끝난 거예요? 지금. 그건 아 네. 방금. 자 오늘 이렇게 뜻깊은 30분 보내봤는데 저도 이제 편집본을 봐야 알 것 같은데요. 혹시 뭐 어떠셨나요? 뭘 시켜놓고 어떠셨냐고 물어봐야지. 그냥 잔소리 폭탄했는데요. 잔소리랑 샤워 주기에 대해서 대화를. 있어요? 알겠습니다. 이게 뭔데요? 왜요? 뭐야 둘이? 나 모른다니까. 왜 눈 보고 웃어요? 그래서 웃길래 나 따라오신 거야.